四、三、二。 講話啦！講話啦！豆油哦，其實有蓋多無共樣个味緒。 回憶个味緒啦。 思念个味緒。 分人哦，感覺幸福个味緒啦。 做得分人勇氣啊。 做豆油係無可能一步登天。豆油哦，需要个就係， 哎呀，你講話啦！ 需要个就係時間。時間。 時間，好。 將人生釀造中。